아니 여러분, 이거 먹으면 재채기 나오는 거 저만 그런가요? 제가 살면서 가루 있는 과자를 먹어본 게 원투데이도 아니고 먹으면서 이런 적은 진짜 처음이라 신기한데요. 아무리 시즈닝 때문에 가루 날림이 있어서 그럴 수 있다고 치지만 아니면 혹시 알러지 반응인가? 아무튼 딱 봐도 다른 과자들 기죽일 만큼 커다란 사이즈라 마음에 들었던 담백킹인데요. 심지어 단백질도 32g에 이름값 제대로 하고 당이 무려 0g이라는 점. 패키지만 봤을 때는 치토스 같은 식감을 기대했는데 현미로 만들어서 그런지 약간 건강한 뻥튀기 과자 먹는 느낌이었어요. 그리고 기름에 튀기지 않아서 깔끔하고 담백한 맛. 시즈닝 맛도 자기 주장이 강하진 않아서 약간 슴슴한 편이었어요. 그래도 성분도 좋고 다이어트 할 때 간식으로 먹어도 부담스럽지가 않아서 대용량 과자로 추천드립니다.